美国纽约黑人的命也是命示威运动发生了汽车冲撞人群事件，好几十名示威者在曼哈顿街头游行示威期间，一辆宝马轿车突然撞向示威的群众，导致六个人受伤，警方随即逮捕肇祸的白人女司机，而当局还在调查她究竟是故意冲撞人群还是纯属意外。大约五十名纽约民众星期五下午四点在曼哈顿街头举行黑人的命也是命示威运动，同时声援被关押在新泽西扣留营正在绝食抗议的移民，不料却发生汽车冲撞示威群众事件。目击者指出，当时的示威相当和平，但是当示威队伍跨越交叉路口时，一辆黑色宝马轿车突然快速冲向人群，现场尖叫声四起，多名示威者和脚踏车骑士都被撞飞，一些人惊魂未定，瘫坐在地上。事发之后，肇祸女司机并没有逃离现场，警方随即逮捕她。期间，不少示威者情绪激动，不断谴责司机。有目击者指出，开着肇祸宝马轿车的是两名白人女性。I hear people screaming in the front. I look behind me. The woman is plowing through. I run out of the way. I see bodies flying up here. I dodged a bike that came flying from my face. I look up, the car is speeding. People are trying to run. There were bodies and people fleeing to the people sitting on the sidewalk who got hit.纽约警方表示，至少有六人不幸被撞倒，已经送院治疗，所幸没有生命危险。警方正在调查事件的来龙去脉，暂时不清楚这只是一场意外，还是有预谋的撞人事件。